갑자기 군고구마가 먹고 싶어졌다. 고구마 몇 개를 구우려고 장작을 피울 수도 없고 냄비에다 그냥 구우면 불맛이 없을 것 같아서 잔머리를 써봤다. 준비물은 드릴과 냄비만 있으면 된다. 바로 냄비에 구멍 내서 불맛을 챙겨보기로 했다. 밖에서 작업해야 하지만 실내에서 뚫었더니 쇳가루가 장난이 아니다. 바닥까지 가루가 튀어서 발바닥이 따끔따끔했다. 과연 이렇게 구우면 불맛이 날까 궁금했다. 고구마는 맛있게 먹었지만 연기 때문에 머리가 아팠다. 환기시키려고 문을 열었더니 너무 추웠고 난방 보일러가 풀가동되었다. 앞으로는 실내에서 고구마 굽는 거 자제해야겠다.